কেউ জানি বাসর সাজাই দেয়। দূর গুলাম বাচ্চা, আগে কাজি আনিয়া বিয়া, বাদে বাসর। ও, দাঁড়াও, চিনস না। ও ভাই, যে কান্দো কেনে গো, কিতা অইছে? সুমন আয় রে বাবা, আমারে মারিয়া ধরিয়া গেছে গি দৌড়িয়া। তুমারে পিটিয়া বাগছে, তার মানে কিতা রে? তুমারে নু উঠিয়া কইলাম, বান্দিয়া থইতায় তে ছুটলো কিলা? মাইজি জলদি জলদি কই গো, ছুটলো কিলা? না তুমি বাট গুলি আইলাই তো রাউতুর বুড়ি। না রে পুত, আমার বুড়া জামাইর কসম, যুদি আমি মিছা মাতিয়া থাকি, তে আমার জামাইর উপরে গজব পড়বো। এই, এই, খালকুন্নেসা, বুড়া জামাই কারে কছ আর গজব পড়তো কার উপরে গো? রাখো রে ভাই, যাওয়া। ও মাইজি, তুমি আর রাখো রে, ওরকম মাইজি, তুমি সুমনর বাট গুলি আনছো নি? আমি কিতা কইতাম রে পুত, আমি তো তোর মা, আমি তোর লগে কছাইন রে পুত বেইমানি করমু নি? বুঝিলে কি? ও বেইমানিটা তুমি করলায় কিলা রে বাবা, কইলাও আমার লগে। ও, হুনো গুরু মাতায়, আমি তার লগে কিলা বেইমানি করলাম রে? এ? কিলা বেইমানি করছো কইতাম নি? নিশ্চয় তুমি জানি হসনি মারছো রে বাবা, তুই এই তো কি করি? এ, অনুমান সঠিক। বাবা রে বাবা, কার কথা কও? সুমনা যুদি আমার প্রেমিকা না অইয়া তুমার প্রেমিকা অইতো, হসনি তুমি মারলায় না, তুই কইলাও রে বাবা। আল্লার দোয়াই, তুই বাবারে ভুল বুঝিস না, বান খুলছে তোর মায়, আমি শিওর। আচ্ছা, তুমি শিওর অইলা কিলা মাইয়ে বান খুলছে করি? আগর অভিজ্ঞতা থাকি কইরাম, ঘটনা অইছে কিতা জানোস নি? তোর মার লগে আমার লাইন আছিল, তোর নানায় দুইবার আমারে বান্দিয়া থইছইন, বাদে ও বান্দিয়া আমারে দেহবার ছুটাইয়া দিছে। ছি, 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 ছি। ফুয়ার সামনে ইতা কিতা মাতরায়, শরম আয় না দইলিছো নি? ওই, ওই বেটা, শরম দইলাইছে। তুমিও দইলাইছো রে গো মাইজি রে। ওই, তুমি একটা কথার উত্তর দেও গো। তুমি কিতা প্রেমর দুশমন নি? হায় রে বেটা, ইনো প্রেম পাইলে কই আর দুশমনি পাইলে কই? আমি ইতা কিতা বুঝি না গো মাই, তুমি আমার সুমনারে দিলাও। ওই, ওই, সুমনারে আনিয়া না দিলে নানি, তুমারে আমি ঘর থাকি বের করে দিব, মিসেস সেলিনা। আর মাতিও না, ও সব দোষ তুমার। দুইটাই তার বেটিন পাইছো না, পেছা লাগার বেটি এগু বিয়া করে দাও। এ, তুমি আর তুমার বাপ যে সুন্দর, সুন্দরর তাই সে কুমিরর লাখান মুখ। ভুল কইলা রে গো মাইজি রে, তুমার চান্দর মাঝে কুত্তা, দইলে সোনার চান্দর মাঝে কুনু কুত্তা। আমি ইতা মাতো না রে বাবা। হ্যাঁ? দেখরা, ইনি মুজা মারি গেল কি আব্দুল হাসিম ভাই, আগে হগুরে নানি, আগে তুকাইয়া বার করি বাদে তাইরে ধরবো। আর সে আইগো গেল কইবা শুনা, হ্যাঁ? এ বেটি, এই, এই সুমনা, কইরাম বাবায় উঠিয়া যে তুমারে কে নিয়া বন্দি করি থইছিল, ও আফজলে না মন্তাজ আলীর ফুয়া হাসিমে? আল্লাহ, কতবার কইতাম তুমারে আব্বা, মন্তাজ চাচায় আর হাসিম ভাই আটকাইয়া থইছইন। তাই মিছা মাতের, আফজলে তাইরে আটকাইছে, আমি গিয়া উদ্ধার করছি। তুমি আসলে কুন্তাও বুঝরায় নায়, আন্তাজি মাতরায়। ও বেটি, মাইজি, কইরাম বাবায় কিতা জানো নি, আমার ফুয়া মতই না বুঝলো, বুঝছইন নি? বাবায় বুঝছইন বাতাসে বড় অইছইন না, বুঝছো? দাড়ি উগরি কিতা বাতাসে পাকাইছইন। বাবায় সবতা বুঝি বেটি। যেহেতু তুমি আফজলর কাঠগড়াত আছলায়, আফজলর জেলখানাত বন্দি আছলায়, কিতা কই মতই বা, আফজলর গেছে ফুড়ি বিয়া দিলে। ওই, ওই, কিতার বিয়া? বুঝরায় নি তুমি? আমি ইতাত রাজি নায়। আমিও ই বিয়া মানি না। হ্যাঁ? কিতা গো মাই? তুমি ইতা না মানলে অইবো নি কও চাই? আর তুমার ইতা বক্কর চক্কর মাতুন আর বাবার সময় নাই, বুঝছো নি? মতই মিয়া, উপস্থিত কও। ওই উপস্থিত রে বাবা। মতই মিয়া। উপস্থিত রে বাবা। হ্যাঁ, অখন অইছে গিয়া তুমি আফজলর মারে খবর দেও। কও আমার ফুড়িরে তান ফুয়ার গেছে বিয়া দিমু। তান বিয়ার মাত কথা লইয়া আইতে আমার বাড়িত। আব্বারে বা, একটু বুঝার চেষ্টা করো। আফজল ইগু আস্তা একটা পাগল। পাগল অইলে আবার কিতা অইছে, হ্যাঁ? আমারে যে সুন্দর করি ভাইসাব কইয়া ডাকে, আমার মন প্রাণ সবতা ভুলাই যায়। বন্ধ করো। বাপ কই এক পাগলামি শুরু করছো নানি? আর বেটাইন পাইরায় না তুকাইয়া, তুমার তান লাখানি পাগল এগু তুকাইয়া বার করছো। ও হুনছাইন, হুনরে নি মতই তোর মায়ে কিতা মাতের? ও আব্বা, হুনরায় নি বেটির মাত? কুন্তা মাতো রে বাবা, তুমি কুন্তা মাতো। এরে, এরে, হুনো, ইতা ইতা মাতলে অইতো না, বুঝছো নি? আইজকু বিয়া দিমু আফজলর লগে, যা করে আল্লাহ। এই, তুই আফজলরে খবর দে, কাজিরে লইয়া আইতো। ইলা অইলে আজকেউ আমি বাড়ি ছাড়িয়া যাইমুগি। কিতা কইলে? তোর বাপের ক্ষমতা দিলাম, বাড়াই যা, যা বাড়তন যাগি। এই গুলামর ফুয়া, কিতা? তুমি আমার বাপ, ভুল অইছে, ভুল অইছে, ইয়াল্লা। তোর মার ক্ষমতা, বাড়াইয়া যা। মা, মা তো আমি। তে তোর নানির ক্ষমতা। ও বাবা রে বা, ইতা বাদ দিলা রে বা, ইতা বাদ দিলা। ও বা, তুমার লগে বউত বড় বেয়াদবি করিলিছি রে বউ। আল্লার ওয়াস্তে মাফ করি দিলাও বাজান। বাবা রে। ও পুত রে, ও মনে করি দিলে। বাবায় যে তোরে রুটি কলা খাওয়াইয়া বড় করছে রুটি করিয়া। আবে, দেখছো? কি সম্মান দেখাইছে আমার ফুয়ায়। আর তুমি তো বাবার মুখে মুখে তর্ক করো বেটি। মাই গো, I hate you. পাগল অই গেছো না কিতা তুমি? পাগল অইলো না নি, এরে হুনো মতই, আমি এমনে এমনে পাগল অইছি না। আফজলর এখান লেবদা লুবদা লুত লুতা, দশের মাংস খালি তাসা মারা, তার শরীলর মাঝে আটলে সারা শরীলে দৌড়ে। ওলানে গু দামান দেখিয়া, শহীদ বয়ে দামান দেখিয়া পাগল অইছি। ও যে আছে না নি, আধা পয়সার পানর লাগি, এত অপমান সখী লাল বরণের পান। ও আব্বা, ইটা কি জাত গান? হায় রে বাবা রে, ইটা গান না, ইটা গীত, গীত। তে উবাই গাও। উবাই গাইতাম। সুন্দর করে গাও। লেম্বুর তলে আমার সিপাই দুলাল সাজন গো, লেম্বু তুলিও না। এই! গোয়াল ঘরে হামাইমু, সকল গরু আমি বাছিমু। হাই! গোয়াল ঘরে হামাইমু, সকল গরু আমি বাছিমু। বড় গরু আমার বিবি। ধুরো, বন্ধ করো, বন্ধ করো বাপুয়ায়। পাগলামি শুরু করছইন, যেমন ইটা পাগলা গারদ পাইছইন। ইগু পাগলা গারদ না, ইগু আমার বাড়ি। পাগলামি করতে অয় রাস্তাত যাও, রাস্তাত যাও বাপুয়া। এই সে তুই বিগড়িতে চাকি কর। দিও না। কাহিনী কররায় না নি বাপুয়া, শুরু করছো। কাহিনী শেষ নাই। আমরা কাহিনী শেষ না, কিতা বলবো? একেবারে তোর নানির খাইট। বুঝছি, তোর নানি অলান তোর নানার লগে, বুঝছস নি? আমার চকুর সামনে তোর নানার লগে অলান তোর নানিয়ে দরবার লাগাইছইন, বুঝছস নি? অলান তোর নানির নাকর ফেটি উটি উল্টি উঠছে, বুঝছস নি? অলান দরবারি আছলা তোর নানি। কিতা কথা কইছইন? কিতা কথা? অনেক কাম। ও। আমি যাইরাম বাবাজি, বুঝছস নি? বারো ইয়া যাই। আর তুই অখান অখান পর্দে দেখিস, কুনু গ্রাম আইবার দিস না। যাও, তুমি যাও। সখী লাল বরণের পান, সখী নীল বরণের পান। চোখ মুজিয়া তো দেখতাম পারমু, দিলের দেখা দেখমু আমি। ঘুমাইলাম ও।